খিলাইছি। সুবহানাল্লাহ। ফরমাইছইন যে আমরা সমাজর মধ্যে কিছু মুসল্লি আছি, ঠিক। মানুষর গুণরে কেনে বান্দায় করছে, পরিপূর্ণভাবে যাচাই বাছাই করে না। ইমামে আজম আবু হানিফা রহমতুল্লাহি আলাইহি এমন মানুষ আছলা না গো, যে তাইন 100 মাস আমার আল্লাহ পাক রব্বুল আলামিনর স্বপ্নে দেখছইন। সুবহানাল্লাহ। আমরা মজহবর ইমাম, মজহব অইলো চাইরটা, কেউ হাম্বলি, তে ইমাম আহমদ হাম্বল রহমতুল্লাহি আলাইহি, ইমাম শাফি রহমতুল্লাহি আলাইহি, ইমাম আজম আবু হানিফা রহমতুল্লাহি আলাইহি। আমরা মজহবর ইমাম অইলা ইমাম আজম আবু হানিফা রহমতুল্লাহি আলাইহি, আমরা সবাই তার মজহব অনুসারী। ইমাম আজম আবু হানিফা রহমতুল্লাহি আলাইহি কইরা, মুতল্লি সাব বলে কিতা? বলে, আমি আসছি, বান্দা যখন অজু করছে, অজু করার সঙ্গে সঙ্গে বান্দার হাত থাকি যত সগিরা গুনা আছে, পানির সঙ্গে সঙ্গে পড়ে, আর আমি ফুর্তি আনন্দে এরকম হাসি খাইছি। আমি মন অন্তর মধ্যে আমার কোনো কিছু নাই। চিন্তা করবা নি?